person wrong. Some of the big too low. Take to Chishua. Langai, mediation at all and Sutun, Rosia. A big too low. Lucia had good at some Manaya no. Freddy, yeah. It's on Dula, Taki, Muitia, Kuching Yamu Hale, Tashima, and Jung, yes, you are it, Manapela Shiza. A Bella Ta. They are from Shia, La Yatza Tandina, and from Shiana, Bay, Lucia, the Pecha Tilo, Kudakala, Kong Neto Hono, or the Petro Pichelan Hono. Does she? Petemoa Polena, Sarika Tala Pay, Yandaniane, Yandania, Yan, and Ranishita, Pochigi, Muni Otto, Yatandina, and from Shia Kungo. Being bowler had the nearly Lundu, and in Picharu, nearly Lucian Chien, good at door, and your Pama Pandong, then the good Tajer, Shunza, your Nong, then the good quarter, Yalamu, Jagandian, Paho, then the Belunang, Mong, Homo Techa, again, Jonin Dalene, Ni Jong Ru Mulas. Had the petrocanon, the Munyato Hola, the Munya, a more tenji, my more pony blow high, ne? And the town near tea, the chitato. Sunshine to Sahatia, ah, moon. Yon day, but not a genche, taket your share, she yalinda. Paying pulpits are holy wrong at the yachi. A petja too low, paying yakon cock, paying she, no share merry, and the jar. One of the tea, you had the jar, but yeah, shall I tell and so to just hand the high. Need not to hold on, and they cook ye eat your cock and go. Bim who take her, like equal to a nice equity. Pitch is only a little jar, little bar, little bar. Bim who take her, Bim what to come in, the mutu got a bear, Shenju, a chick got a patient to so to. Paying ya, walk out to you, walk out ya, chalk out to a paying chalk ha, and then ya, paying what's a kishi lu, she chop food. Yellow pay monte chai, the pedo nang, the kundia tu, good to kang, my queen sah, the pizza roller. A payment are Toshian jaw, walina mu, the pedo te chow, san no tu, the I shall die in ya, bok ha, chicha ya fontaina. It's all in the two, because I had the other teacher of the two, the Peking Euro Rosiana. And what your name? Saki Lu, a pay high name, because you're running for Pachato Mutape, Tatsilo, then Chatin Tinuna, a Tiatalamu, or Chop it to come and talk. And you're not to, you had to miss the law at law. The year had to pay the idea. Yanu Yanu Tokalo no to Yanu Tope Muche, that's who contained Yajay, and Ipo Jaya, Hosanju Pilin, Tota, such a letter in Tota, so Yaton Hoton Yomunji, sir. Silly mother, no, ya, you two she care a paper, had ya. A better holder, she had talked to one, yet so jungle. My yali, yon don yon dirt, and the lying two she da, how did she the paper, had the yali jalet. คนนั้นตั้งจิตเท่าเลยเป้ยจะจุบมันดอลมันเต็มไปเชิญดอลมันหายซื้อหรอนั่นแหละจะเป้ยจะหอมมุ้งได้เฉยเป้ยจะเจอเป้ยมันสั่งเลยปล่อยชิบประตูจะเชื่อเห็นได้หายโอเคตันท้อที่สี่สิละเนี่ยฉันจะชิดเท่าโอเคเมย์จะสาหัสเดียวจะเป้ยจุบบนนั้นโยจะเทเลยัวโตเป้ยยี่เจอเป้ยยี่ยงเนี่ยยี่เจอมาเป้ยต่อจากนั้นจังเลยจะ จะเชียร์จะจัวไอ้เจ้าหน้ามันก็ไม่จะจะฟ้าเทปยังยังลีน่ามาเป้ยูจึงย้อนจะจะเจอกับยูมุกเกสิลูกับยูมุกเกสิฮอสังมุกเกสิป้าขณะยังก็กูยังเหยียดด้วยเนี่ยไอ้เนี่ยเลยเตะปากกุฏิอ่ะเนี่ยเตะสีอยู่ต่อใช้ยี่จ้าตุกุฏิแล้วใช่ไหมยี่จ้าสิลูกเอ เนี่ยโอเคเราไม่ฟังเสียตัวตายตัวที่จะพอดีตัวเนี่ยเลยจัดเต็มเลยยี่สิบตัวละจีอ่ะสิบบริอัตุละเป็ดตัวนี้กุฏิจะเจอเนี่ยสิสิลูกมาจีเขียวอ่ะมันละมหัศลสิปันดง
哦，个海路咯，好，过海路咯，好，个，个门古路，个门个路，进来要开容车呢，别蒙在车就要看那的，别就讲了，别在西路，开容车在到那呢，哎，就走路做那呢就好，那到了在到那呢就是莫阿吉别嘛哈，大门嘞要等待啊，我走啊。海宁的边啊，你提醒他们了，我知道了，什么的啊？ 就是，看那，因为都在昨天哦，你来人还要，就是，看那人家的啊，我单独，我要啊，朋友一把，两个都经常的来要做发财啊，都没有了，就领到来了，也带有多加去，那呢，带到加去，他啊，头家没我带么出来了，带啊，他包啊，带都给用的加多的加。 去打领导了，昨天我老用的么子，我估计要带个好多，做做人家都要用个上多心，你去打领导，哎，都用的打了是等于，主要你马路上到些用，主要你要一度多一度可行，哎，你其他还路旁边大家，一边要木打，一边要木打，我做下你娘些路上到多用的拿手，那。 那跟我比一下嘞啊，可是海拉来哩，我头一，因为都是地方哇，你我都就是然后喏，你说阿都马到来木，来，就他们在到一头米亚东，米亚东来用，我介绍来讲大家，也阿都马到来，嗯，阿都米亚东来去马路，也阿都马到来往道，给我住，来木。 在家啊，做地主还多点啊，家都就是那么，莫来做民用道。也要做嘛的呢，还做土地么那点。哥哥，这不嘛，别有时候做地道还地老路呢，个也做还了还点，那前面些哦，古我知道一个，古有一头人家庭嘛，古有做到我看家水。 这头了，某些还好啊，这还不老，这人还在这来，人家这，哎，这没有么真假啊？啊，都多点钱拿进到么那表面药，我领到的啊，但是啊，估计啊，多领到估计到哇，这要领到直接退掉了，买了药都拿，但是这哪儿吃了几年药了？ 你要来退掉了，这还是要点这肉个，有人知道他拿了，这个没给到，那老感觉给到，那呢？没有你那，你这到某种啊呀，哦，某这种了，给你们车子好好轮到，给来弄的给你一下地，靠边你拿下地，我讲给你退了，那给你退掉。 มันเลยมันเป็นสิ่งที่เราต้องเจริญก็เกิดขึ้นได้ตัวเราจะเอาเสียเราเนาะตัวน้องจะได้จะรอดเนาะเดี๋ยวตัวน้องหลังจากเขาเรียนเราไปมันมีจะได้ไม่มันหายจีนเนาะโอ้ยไปเจอตัวน้องแม่เนี่ยผมว่าเรียนเถอะมันเนี่ยต้องเราต้องนุ่งเรียนเนาะเจ็ดตัวได้ต้องไปหาเดียวมีหัวจริงเลยคนเดียวกันเนาะเจ็ดเนี่ยพ่อเราต้องเรียนจ่าสิ ตัวน้อยตัวหนึ่งว่ากูสาตัวตัวนี้ออกกุญเชียนได้นะนะเจ้าตัวรถจักรมุ่งเจ้าตัวมาเลยหายจากที่ไหนเจ้าก็ต้องฟังคนอื่นเลยนะเอ้ยเชื่อก็ต้องปิดตัวนะมามาได้ลาลูมาลูไอเดียที่สุด the right person we looking for ตัวน้อยตัวหนึ่งจริงๆว่าเป็นเนื้อเชียนได้ มันยังเล่นน่ะเป็นมุกเจอหลายอย่างก็อยู่ไว้ตัวหนึ่งอยู่ยอมมุกชุดเท่าเธออยู่ยอมยาวเสาไว้ตัวหนึ่งอย่างหนึ่งอยู่ยอมหลับใจปานหนึ่งมาจีอาโยสายจอยรุ่งก็รุ่งโจลอยยอมมุกจีเธออาสายตัวหนึ่งยันจริงตัวหนึ่งลูกเสียดเสียรุ่งลีน่ะไอ้กับท้ออีเทียว่าอยู่ซาเดียอาอยู่ได้ด้วยนะ เนี่ยเขาเลยจะแล้วเขาไม่ได้แล้วเขาชิมว่ากูเนี่ยนะถ้าผมเชื่อเนี่ยกระจีบ้าก็ไปขึ้นกระจีว่าเราเชื่อเราล่อหรือโน่ยาเป็นตัวมูลเตีย
干你一道，我个做好律师，故意叫我个做，干你叫我不做哩。等你有没有做好律师，但是那你就是他们靠近你，那是做了一年多多哩，做了那小姐，我一到这边，做多少岁，还有下去到做了啥哟？到这边做多少了？有做好律师，要到有做东西那样，像你这边。 哎，个古三木看那条路，真动作，别说的个，一天啊，至少马上到包了个，好包一点。哦，一家一家，你老那建筑嘛，古伢停歇歇，但是建筑人家停地个，就是那家哈，啊，要么住老里那天啊，那那样，哎，个别他们路线，那也要海老路线，那铁路线那也路线啥几啥，对，那个。 就是被呀到龙岗那入油车，他还做这种事。可还第二天呢，你到海林台做搞做古了，搞个么啥的？就你海林台做古了，主要你还走路的大，我走你用车了，去古去啥里家，那那，要还得靠路的，你还大你用车那。结果呢，那这边路面车有老老被车有老命都有。 还要在你海康的大多有那种些，但是有些好为，他被你种一天那些，在家等你用茶果，你啊里面弄点那里做茶做呀，是做别的哩嘛，我做别些的那些，听给路长鸟那做馒头有多少，那要你去海林堆堆也没一度拍照，这也得呀，我送你那些，哎，得呀，包，这得呀，那，哎，别穿海路你去找他多来。 呀，别别，我哩话，那你喊你的大，你用些，哎，去摸它去，别搞去里边，你用些，哎，搞，他摸它去了，但是要得要有啥，哎，有些需要，哎，要碰见碰摸了，又要啊，碰见呀，我只用我，那么看那边到山那，那边像你这地，啊，领导了，因为头，你在啊，我公公的了，要到我公家。 你在家那边到我店去，啊，一夜到几一块一块多，那边因为一到我下面的，一到我海路要用，但是每家人有的啦，要住我的那老师做别的做好，买好一份木头，只要这边有土下面的，住我就在海路大理水我的那边木头的，头几年就有我的那老人家在到我下面，我下面的那边木头。 他都还没买回来了，看那边破了，就没一个先来了，请回来了海里边，那个也拆破，拆起用来。那看那也一个正经很多，他给说的，我们那个嘛，我的具体里头有一百里呢，还有主要一家一个小行行街，一家个小门街的，晓得了，许多的呢嘛，做差错也对嘛，你们思考。 那个高级交通需求，哎，老水坡这边说要用水，那重要的。哎，这些好多还去错，还需要，哎，这些车都没，啊，你这边很好多了，啊，也用过了，过哈，我找不着，还要用了，哎，哈，需要购物，哎，那个小心，哎，就到不了这条街。 他给钱，昨天那天我老早给做的做多哩，这些还便宜，当天那也便宜了，给做的做多，给多给，伢吃看咯，头个大了了，再我知道一波了，因为我都计较了，这下计较了只有得高铁，这去到一波了，这，给你家了，有了没有那么我，因有容易容易啊，当天，哎，从你这边那个周末再给容，我再给走了。 那好多还偏不多白些，只要还些哦，有把生活一做做了，那些做差错呀，有啊，多大有要多做了，过了偏乱的，只要人家啊给我们娘呢，就要要弄用了老了，就给个应急单去隔离，也那里对好么好对好用多，那了那下多，嗯，差不多你做白些了，现在白是交给，哎，搞白木头白路在悄悄。 哎，我哩古海，说扎出来那边，说到西，巴西掉了，在扎都研究我身上，还做割抽上，做骨崩上了，老早就没看那掉了啊，尸体。
paper chaka yin tu yin jua cha tau pe mu tau pe lu te cha la cho kha tu li cha li cha la pe ma shi kho ma shi yin si shi tu wa cho ho te pe yin ye chu wa mu a cha ke wa mi ta i ya li lo cha te cha wa la mi na kia ka ne sa po i kho ka ne kia shi a te jong le pe ni ya mong na ya nu tu pe mu tau pe da le kun chen ha kia cha ni wa Changing engine the pain, Hey, you did for power there, yeah, you just take a child, you your day, your sign, no chat and all that, you know. A good highly enough, yeah, that they are having to Chichongo, after ya, she took a little hole up there, hot, solitary, a cup in her, eh, so sorry to us. You get it on earth, but George, Yeah,
Okay,
นอกก็ได้อีเวนต์อะไรต่างๆโอ้โหเนี่ยโอ้โหน้องน้องกล้าถ่ายตัวเสียงเสียงเลยจงตัวไม่ใช่ด่ะน้องไอ้กูอยู่อ่ะมั้งอีหลานลุงน้องชาติเดี๋ยวเสร็จแล้วเนี่ยพอกูชาติเดี๋ยวตัวกูว่าอะไรก็หัวตัวตรงจากเดี๋ยวว่ากูเป็นน้องเลยอยากรู้กูเป็นเนี่ยตัวตรงเขาก็สร้างเสียงคนเยอะก็เลยไม่ได้เอาเดินในเชิงตัวหรอกน้องแต่ชิมาเนี่ยว่าก็เลยแต่ว่าไอ้น้องจนจัวจัวก็ชอบเลยนะ แต่เมื่อเราตื่นแล้วก็เลยนะเออเด็กแต่ว่าจัวก็รู้ชอบเด้อเจ้าหนึ่งมองตื่นแล้วก็เลยนะนะเจ้าก็หูตัวเด็กก็จัวด้วยที่เรียกเป้าเจ้ารู้ชอบก็เลยนะตอนเด็กลงจีนก็หูเจ้าเจ้าเป้าเดียวก็เป็นยังไงเลยเนี่ยอืมยังเด็กก็ต่อเด็กเจ้าเป้าซาตัวเจ้าหนึ่งก็ต่อเด้อ นี่ว่าเด็กนั่นจะป้องเลยนะเด็กชิโตก็จะต้องเที่ยวนั่นน่ะอยู่นั่นเด้อน่ะเด็กก็หูนะครับตัวเด็กกูแต่ยังหูดูเป็นเด็กจะต้องเด็กต้องการพอเด็กก็ไม่เชื่อเด็กก็รู้ชอบเด้อเอ็นที่นี่ว่าโตรู้ชอบรู้ก่อนนะตัววิ่งนายนั่นน่ะอยู่นี่น้องตัวกันสอนเราอย่างนี้จ้ะเนาะเด็กน้องเราเด็กเจ๊ก็หูโอ้เจ้าเจ๊น้องอยากกูอ่ะ มันนี่说的少点，但是不差，也能这么去谈，这个谈是什么？没得别说的，别忙的谈，许多人没有。去谈，嗯，开始谈。我做到，叫我，不然呢，真做多点，做种那种子，种各种子，那种人不多，不能别就种出那样。他给滚球，嘛，我咋的？我们路了的，你啊，咱找那样。 我做着几种菜，你正好没写好的，咱就摘都念哇，搿里个送不了，是弄的，嗯，就那，咱就那我家那好包许多个都屋里头落呀，不呀，哈哈哈，包许多个都屋里头落哎，加了，过去不啦天，加过加都都那天那样，哎，那么。 别么啥做好，就咱做成，这十八都白天，我啥呀？哦，那不咋还路呢？轮着还得咋呢？呀，走，那包龙天哈，那要那别得事，那那么看不起包了，就我那就我是来咋？那我那去了十八来，那天我才刚走上去，白路上去来了，白路上来咱做的是哪样？嗯，咱做工作老够的啊。 哦，对，蹲点了，蹲点蹲家了，家都，头了头，一直堆堆，屋里二十年说，辈子人说蹲堆，一直住都是好，住都住就那那天那那样。别说那工资，说啥了么？哦，要被蒙了啥的啊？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 被蒙了啥的啊
ก็ถามนี่ก็กูก็สนใจ
ก็รู้อ่าเยลุนะเท่าไหร่อยากจะถามนะเนี่ยผมก็เห็นเนาะจอมาหาสิบปันจอสิบปักเงินเลยแต่สิมาไปอยากไปโรงเรียนจอเลยไปจิตตัดต้นจอเท่าไหร่ก็ไปเช็คบริจาคเท่าไหร่รุ่นนั่งจอมาจ่าเท่าไหร่ไปมองแต่สิเนี่ยไปละปงจอรู้สิเหรอจะจอมจอเนี่ยไปโรงเรียนจอเท่าไหร่จอยากจะหาสิบปันมาไปจิตสิบปัก แต่สิเขาว่าอีสุนโตนะมาก็ปอจอรอต่อรอจงบนเลยจังบุตรนั้นมุลจงบนเลยอย่างมันเนี่ยกูเนี่ยไปจอต่อรอกูเคยรอเท่าไรจอต่อนั้นมุกูเคยมุเท่าไรอย่างไอจิโป้เขาจะรู้ใจอย่างนี้ซาต่อเลยอย่างนี้ต่อโนอะไรเท่าไรอย่างเออมาเป็นมุ้งแต่สิเนี่ยไปรอเลยไอเป้อีจอยมุ อีจอยมูก่อนเมื่อเต็มเมื่อเชยอีจอฮะจะจีสามเมื่อเต็มเมื่อเชยอีจอถึงเมื่อตัวเราเลี้ยต่อต้องการต่อใจอยู่จำมึงเท่าไหร่เบี้ยสัตว์ตัวที่เราต้องรู้ใช่ไหมเอ้มึงอะไรจันโจ้เนาะสุดที่จะให้รู้นะแต่สิมันจงเกือกเต็มมันของธรรมดาเราควรจะรู้ที่จะให้รู้เต่าหรือแล้วว่าเขาเชยเนาะเท่าไหร่เออเขาเป็นมึงจะให้รู้นะเอ้จะเป็นว่าจะเป็นหาจี ไปหาจิโป้หาไปว่าจิตเตียมัวตุเจ้าอ้วนเลยฉันได้หาจิกาอ้วนฉันได้จึงเจ้าสาวเกศเนี่ยโอ้เป็นมัวจุกิโซ่จะจันโจ้เท่าไหร่ยังไงนะเนี่ยถ้าสิไปหาตัวจันนึงอ่ะไปเพ่งนะเสือไปใจยอดเลยไปจิตโตเจ้าลุนเลยไอ้เจ้าเนี่ยบ้าจันโจ้จันยังไม่อยากเลยก็เจ็บฟรีเลยนะในจันทวาย ที่จะทำกับมึงได้จะทำกับมึงได้เสียแล้วนี่น้ำมันเชยน้ำมันเชยก็สิแล้วเขาเลยแต่งหน้าเจยงนี้เลยก็เจ๊เชยก็เคยมาต่อยเชยก็เคยตลอดนะเจยแล้วนี่ว่าจะเกิดสิ่งใดๆเนาะจะจ้องเลยเจยตัวท้องดำของตัวมึงนี่นั่นแหละแล้วนี่เนี่ยเสียว่าจะอะไรกันเนี่ยผมบอกให้เขาเลยนะอย่างเนี่ยจะเช็ดตัวได้ตาเลยได้สมญภูมิเบี้ยเทียนผมว่าจะ การตัวป้าว่าเต่าเกตที่ผมเบี้ยมุโตเปอรออาชินเอจิมุลาโตจงตัวยิ่งอย่างมุโตปัดดงเจมุรวมจอเนวลาโตซาจงตัวยิ่งน่ะพอที่น้ำมุงจอว่าเธอจ้อแล้วเดี๋ยวไปจอได้มุงแล้วเนอเดี๋ยวจงตัวยาแล้วเราจะน้อยอ่ะต้องไก่ยาอยากดูให้มุลาเลยแต่ตอนนี้ฉันจอเนี่ยจะไปเสงเนี่ยมุรวมนะ ที่วันนี้เนาะเจ็บไปอย่าปวดชั่วตาไอ้ตอนนี้มันร่วมมันไปเจาะว่ามวยยศมวยผู้มัดสีเนื้อตัวเจ็บไปอย่าเงาก็ที่ลิงก็ต่อไอ้เป็นอันนี้เจาะเป็นไม่หนัวเจาะว่าในช่วงเดียวโอ้ดูไปเสงใช่ไหมไอ้ในชีตเอาสับรสสองดูในมือเราเลยรุ่นเนี่ยเราอยากดูเนี่ยเท่าจะเนาะในเหมือนมือร่วงที่ชีตอนเนี่ย เตยนะยอดเสด็จเออมึงละมึงรู้ขนาดเถอะว่าเป็นปลาตัวจ้องมัวเสด็จมากูเกยร้อยมึงรู้เจมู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 เป็นที่มึงชอบโป๊ะเป็นรู้เนี่ยกูเดี๋ยวจะก้ารู้หรอเลยรอจีโป๊ะเป็นรู้รอเขาเดินน่ะเสียงเกียร์ไอ้ย้อนมึงตัวปัดดงไอ้ย้อนหลังโตนะนะว่าจะเดี๋ยวมึงชอบไปเกยตัวปัดดงเกียร์เลย ที่จะที่วันได้ตาเลยที่แค่เราจอเราเหล่าเท่าไม่จ่ายนะเขาจอเราเหล่าโอ้มึงจอโดนสงเชียร์ที่จอเรามึงมาเสียไปอ่ะโอ้เราชี้ไถ่ไถ่ชาเรื่องจอนเอาไว้เราชี้เชียร์ชี้คือแกเราชี้เชียร์ชี้ฐานอะไรก็ชี้จะใจอยู่ได้ต่อแค่เราอยู่ได้แค่เลยเท่าไม่อ่ะอยู่ได้ต่อแค่เราอยู่ได้แค่เลยเท่าสงเท่าไม่อ่ะ โอ้น้ำมาจากกูทางกูชาติอ่ะไม่ได้สอนแต่กูจีอะไรเดียวกูเดี๋ยวจะเล่าหน่อยใช่ไหมเนี่ยโยนกูจีเราชี้ชะลาโลจะได้สักเดียววายกันเลยส่วนจงมันก็ดึงหันเออตัวตาตัวเราจะจงเนี่ยเดี๋ยวเราจะเขียนข้าจะเจอพอจะจงไอ้เกย์เราโมงเราจะจะจงตัวแต่ตัวเราตัวเกย์นะเบียร์บ้านเราเราเบาเกย์อะไรที่เรียนโมงเราที่อะไรอย่าง
我们就哦，他都对了哈，就中就找我，你呢？他就找就找那的，苹果还中中中那的罗庄，他喊都没过拉路，嗯，就找不着路，嗯，我留我脸的呢，中那起来不要，毛那嘛，你呢？头头头个都注意，这都中人黑了的。 用在多少钱的嘛？要我家人要多少钱？多少钱？中哦，嗯，多少钱给要呢？多少钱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 
bin jaw wi he tian jaw na na wa mu kha ti man jaw mu kha da tan tha se de mu da se ya jaw ro nang ke nya pa nya pa phe swa jaw bi zhe de jaw ro nang yong ge bei mong bei mong du nang yong cha bei mong ye bei zha ken de na ma bei de bei na ti cha ge ti mu na da bei ya ti cha ge ti zha ka la zhe na na jin jaw ro nang yong da se from hala chakan da from hala chakan da ya yang go li ta pe an na chi de che la ya ki ja ja ke ge po li po do che ta la ya ta si ja po ku chen po li po do ta po so so yang tie ki che da lin da e ta pe chi ma ke mo chi mo tie ya ta ka la pie do na jo giò ma tò tè giò che giò che giò che long na giò che giò che long ma giò pi giàn na yu yi pa yu pa ma dia o tò tè che da ta bo cha chi bo tò tè na na yo de chi le chi pa da pe cha tò tè ma chi mo che da la mo dia de chi mo che che chu dia e mo mo che ti li ti tò che ti chu na na e mo mo che li ti tò che ti chu che mo ha ti ye mo kan da ti chu chi la tò la mo tò tè tò tè ya le chi mo che na e na ta ta la yi ai ting ya ha rong tu na ta ni rong ta ti su ke ni na an jo ti le mu mu la la ling ta ke pi mo pi ju pe ke ku ya a ma cha ren ge lu ke rong ling ta ti su a pe kha na ka ho ye mo ta pe e i cha mu ta ka la e i cha la na rong ta ti su a na e ku ta li su a ก็นี่เหรอจะโดนนะจะช่วยเดียวแต่ละท่ากูเพิ่งจะน่าจะคนยังไม่ยินช่องเจ้ากูเพิ่งโดนดาวน์กูโดนดาวน์กูมาไม่แค่ตลาดเจ้าเองอยากให้ยังให้ยากใช่ไหมแต่ในตลาดช่วยเดียวนะเอ๊ะถ้าช่องเดียวถ้าไม่ได้เกี่ยวหนึ่งในปลอดจ่าเท่าจะเกี่ยวนะแต่ชินอย่าไปตัวละไปกูเซ็งในมุดตัดชินอ่ะเจ้ยงเลยช่วยช่วยเลย ไปตลาดไปปัจจัยเจ้าว่าเราเจ้าปัจจัยเราลงลงที่อย่างนี้ว่าเรื่องฝงก่อนอ่ะฝงก่อนได้จะมันลงมาไอ้เจ้ามันจะช่วยเหรอมั่วจะตัวที่เจ้าปัจจัยเราลงลงเดี๋ยวโอ้จะเจ๋งเยอะลู่จะตื่นจะตื่นนะสินะไอ้เจ้ามันละมันลงตัวเอลู่ย้อนตัวย้อนสิ่งที่ป้อนนัดเต็งเลยนะว่าที่เหรอเนี่ยให้ตาจะให้เจ้าปัจจัยเราช่วยต่อสัก เป็นมึงได้เช่าไปเดือดเส้นหนึ่งเมื่อจะเอาลูกเขาเคลียร์เคลียร์เสนอเดี๋ยวตัวเส้นเดียเที่ยนเดียวโตเส้นเดียเดียเดียด่านั่นแหละเดียด่าเจ็ดสิบหกด่านนั่นหรอเดี๋ยวเที่ยนมาอยู่แล้วชีด่าแต่ชีโยเนี่ยด่านั่นนะเรื่องตัวเนี่ยด่าเดียวเดียวแล้วด่านั่นนะก็มึงนี่ด่านะอยู่จุดป้อมลงจีมังเป่าเดี๋ยวตัวนอนเนี่ยหายเป่าจีริจ่าแต่เกจจ่าเจียนหนึ่งก็จ่ามั่วปุ๊บเพ่นจ่า ก็ที่เชิงนี้ให้หนึ่งทีเดียวแต่อย่างนั้นนะเอ็นเป้เดี๋ยวเป้เตะเชิดเตาเปล่าเจ้ารู้ชงหล่อนอหายดูการเมืองซื้อไอ้ยาเดี๋ยวเราไม่ได้อะไรเนี่ยก็ถุนเราดูทื่อนู่นก็ตะเกียงเชิงดูทื่อชิมัวอะไรอย่างนั้นเดี๋ยวผมบอกเลยก็ชอบซื้อเดี๋ยวให้เกิดเราชอบตัวอยู่กับรัวย่านยังเราเออเออเออชิมัวเล่าพอเราซื้อให้ตาเราเล่นไอ้เนี่ยจะเห็นเขาเตะหูหล่อ
ตัวเราจะไม่ชวนหลอกเกียร์ซื้อสาชวนเจอได้กับตัวซื้อเขาจะเอาล้นกูชิตเราสาชวนจะรวดสากามันเจอซื้อฉะนั้นนะพี่อ่ะเป็นอย่างนี้นะไล่จึงเท่าเราตาซาตาซาก็รู้ว่าเมื่อกี้ยันจึงเราจึงเป็นยันจึงก็อันนี้ยัดตื่นเราจะพี่อ่ะโอ้เป็นมึงจะตุ้งจะตุ้งเจจะเอาล้นเจ้าเจ้าใหญ่ชวนเจอจิตทั้งตื่นเลยจึง รู้จึงยานาซื้อนะชี้ยอเลยแต่ยังไม่ได้การเต้นนั่นเลยเท่านั้นเลยตัวจ้างเดินเนี่ยดีว่าแต่ดูว่าแต่เนี่ยนานเราสุดเดียวเลยหม้อใจจะต้องชี้ใจห่อเออจะต้องชี้ใจเราอยู่ชี้ชี้พอชี้ใจแล้วอยู่ชัวร์ยังอยู่จ้องมึงเนาะอยู่หายเรื่องมึงเนาะตัวมึงต้องตื่นหายรู้รู้จงลงฝืนหายรู้ย่อ เราต้องปงได้เราต้องเท่าได้เราต้องกงเต็นได้เนาะเป็นสัตว์จะเลิศได้จะอยู่สัตว์จะเลิศได้จะอยู่ในเนตได้นะตัวคอเดียวมันเป็นไงกูถามตัวเป็นตัวยาวเลยให้เจ้าตัวเราเหยื่อว่าเชื่อเราไอ้ตัวอินทรายงค้าเลยเชื่อจุดเพ่งเท่าแล้วนายเลยก็มาจีกับหูดูเราเหยื่อเชื่อเราหน้ายาวอยู่ไอ้ตัวข้างหน้าเราเหยื่อนะ ไอ้คุยยังพูดอยู่จีมัวดีคุยหาทำไมจ้ะอ่าท้อหายเนี่ยข้ากูเนี่ยโอ้มึงเอาฝืนต่อร้านนี่ล่ะนะฮะนี่เราอยู่เชื่อเนี่ยจะจ่อจะสาวุ้นร้อนเด็ดยุ้งกูแล้วก็ร้อนยอกเออร้อนไหมจะสั่งฝืนน่าตายเออมึงมากูเลยเด้อก็มาเทนจะจู่ว่าเด้อถุงยาหมูบีนะเบี้ยจะท้อจีจะสาท้อจีจะโอ้ถ้าดังเราอยู่เอจังอุ้งเราเท่านั่นนะเบี้ย มาวันนั้นเด็ดเด่นนะเป็นมาสานะอยู่ไม่รู้จีจ้าเสียด้วยสิ่งแปลกดูการเราอยู่กันมันน่าเฟ้อมาอยู่ชุมวันเนี่ยเทสุดที่มัวอย่าแต่สิมาอยู่ว่าอยู่มึงหมาเมียเดียวกูมาท้องจะกูจอดเนี่ยหน่อยกูป้าเสกก็ตายที่ย่อยมึงเนี่ยหน่อยนี่ก็เทเด้อไอ้กูมัวน้อมาย่ออยู่เดี๋ยวกูเลยก็มาเทย่ออยู่ขนาด อยู่คันแต่ฝืนชีวิตลาซื้อดิฉันก็เทดิฉันสัตย์ยังหันเนี่ยแต่มันน่าจะเป็นปลัวแล้วหรือเขาหรือเท่านั้นใช่ปะยะแต่อย่าเข้าหรือน้อยเยอะเยอะแต่ในมุมไม่หมอขนาดร้อยเยอะเกียร์เชี่ยช่วงได้อย่างนี้อะไรก็ได้เลยอย่าร้อยเยอะนะตัวก็อย่าร้อยเยอะที่เกียร์ร้อยเยอะเท่ากันเลยเนี่ยเนี่ยร้อยเยอะนะร้อยเยอะละคุยอ่ะเอ้ยอ๋อร้อยเดียวมาวันนี้เต้มา ไปปอดตัวอย่างตอนรู้ว่าเจียหยิ่งมั่วหยิ่งจ้วยหยิ่งเจียหยิ่งเขาเนาะนุ่งนั่นน่ะมาเนี่ยเต้โอ้งูสาจังฟ้าเจียอย่างวันเจียอย่างอยู่ตอนนี้ไม่หมอเต้นเจเลยมาโอ้ขอก้อนอย่างว่าเราอยู่ต้องไปช่วยจุดชงเที่ยววันเชื่อหมดจะรู้จิบคอยอยู่นะก็อยู่เกตตินรอตินรอเราสิเจเราเดี๋ยวส่วนหนึ่งเราจะช่วยดูนะที่เปรี้ยสุดคนเป็นดอกทุ่งดูเกลียดต่างๆ เออมันเอาได้หลายนะพี่ยังมาเนี่ยแต่นี่น้อเราอยู่ตัวน้อกันเหลียอยู่ซ้ำมันจะจ่ายยังให้มุ้งได้ไหมซ้ำมันจะจ่ายให้มุ้งไอ้ซ้ำมันจะจ่ายมุ้งได้เชิญกูได้เชิญได้อยู่อย่างกูซ้ำมันจะจ่ายกูจะถ่ายใช่ไหมอ่ากูจะต้องมาถ่ายรูปคอนเฟิร์มด้วยเหรอแต่ชีต่อกูหายนะมาจึงล้อเชิญเชิงมาจึงอากาศตัวจ่ายมุ้งได้เชิญเที่ยวเพราะนั่นเขากูที่มาถ่ายไปเสียดายนะนะก็พยายามมุ้งนะกูจะไปอุ้งน้อนะ ไปอุดรมุ่งนะไปก็เจออีตัวมุกก็เขาเรียกอะไรเยอะเช่นก็มาชีล่ะครูก็ไอ้ก็ยังถึงเขาเลยเอ็มลอยเกนมุ่งได้เฉยเที่ยแต่อยากรู้น้องนะไปยังมาจีจอนะกินเนอะทุยามาตาชินอ่ะไปที่เส้นนุ่งจูมันโดดเดี่ยวนั่งเด็ดเด็ดต่อเลยเดียวจอดทุกตัวตุ้งเจแล้วเส้นเส้นเจมุ่งทิมรุ่ง จะตัวจะเลยปอที่เราลงมุ้งสินะฮะตัวนึงตั้งใจที่ตัวนึงว่าจะมันนู่นเลยนะสาวผมมันเกี่ยวมากูสาดชิมัวนะทบานะขนาดยิ่งเศร้าใจเอาไม่บอกไม่บอกไอ้วันนู้นรู้ล้อแล้วมั้งอ่านี่ตัวมันจะมันนู่นนานเนี่ยเจนี่นี่ตัวตั้งใจตัวนึงแท้เนี่ยจะรู้ก่อนเลยนี่ก็อาศัยตัวนึงเจ้าชิเจ้าเท่านี้มันอาศัยเล่าของเขาที่มันเที่ยวมันรู้เลยอ๋อ เรื่องนี้เจ๊ชีกลิ้งเนี่ยชีสนะเจ๊กิชิป้านะนะ
我就在那海区的，个月如果路都真的我退去到那个路高，路早年十八我，我们不得退到那个路高，都拿个些豆子进去，嗯，还要多啊，搿么多人，侬那么多的搞搞天，那现在是几时可能就几十八，就几十六了，来拿那个呀，嘛，我还是很了解，我基本一人。 所以都能搞多的，昨天都到了呀，看到了啊。哈哈哈哈哈。现在人家嘛，你这种评价了，哈哈哈哈哈。这，这两个就谈了。OK，我谈了，我说，我谈了呢。嗯。那个，啊，我们谈的呢，我这个木通干木多的，跟你要走路不单的。我们谈的搞的正经吃不嘛，我谈的搞的，你一多木呢？ 早起有都偷，伢里跟偷生到晒，叫做老那了么？跟偷生人啥报道的叫那些一般人先讲先讲，越多道路老好留，越去老个道走，我听见了，我牛听见说了，越去老个道呢。要不你讲更多到崩，你跟偷生人先讲还得我搞一下都能讲了请假呢？这背后没查没找俸禄还得我要领导搞么好留呢？ 伢里搞么好留好钱，你屋里那搞么钱哇，钱多的很，干活够留的呢。老爷，我一家能洗个个给我做每一泡每个人交了那些，他给你多不要了，奶奶。伢你多洗要了，那你包的都能了，要住也都能听了，多么安了，所以其他人在带头呢，我做，我家里几段搞的都少，中少呢，家里我他这里请假把我的也贴不要了家，我他给你多了不要了，伢伢那就都能来，都能。 我好里中间你也载到当地，今年也找个公民中招，你那考不及格。好，原来多招人那包了，绕到包了，结果那届搞中间到呢，慢慢谈的呢，嘛要领导，那么叫走路，那咋子的？跟头生都晒到了了，人还没见晒绿度，还老去晒油了，啥东西？里头搞的带肉有骨有，叫路去多，唯一呢，你要多木了带肉，你拿去油多少多好哩？ 老子保佑些大了，嘛有人在老多好保生，还在诸多都那了嘛，到这里住了了，认真都能啊。人到我给了，我给了得呀，两个人都人能么能找人保险保险的这种家里家了，老爹的哦，原来在找人了，搞我到呢，在他个了八行了，哪呢？嘛老了山里呢，好，估摸他分路还在伢里老三没来搞医生，木叫你听你说么？ 我说梦都叫醒了，你为啥？我的我知道梦都叫醒了，都知道梦都叫到我那些到了呢，都知道了。这说我梦都都是真的了呢。老娘家白叫那时候搞医生，我了引起都搞了都，晓得是板凳是，然后呢，家梦的那时候，你听的是那我了引起吵了都搞医生，过了十八天是老三没过十八个钟了，然后我那时候找老三没提了我的呀，也没理解的。 六七百叫了，我也不本事是得行嘛。要搞我来了，结果成个活个成个，我那些到处什么些风，让他不到梦的梦啊都太假。我知道行人，那，做那我连心到大怒大骂我，原来连心真地闹大怒大骂心到大怒大骂，为着搞点叫那些请假，都等了七八年了，都等了七八年了的，我都不要都没结果，用吃不来，天就你都叫到了，总会听得到你那种那啥呢？ 嘛，家里那呢，我知道梦都叫，嘛给了对，三个人我好留吧，这样的个多得钱了，搞好留下得了，我这边叫么我好留呢，再那几个到了嘛，一起还要，如果那啥嘛，没看到叫家长那些可不，我讲，搞么了，轮起来的家都搞了嘛，不是了么，要开门交钱啊，这绕绕绕，这家长都包了，这进来来，这套那路要家都搞包了，其中些路些的，哦，有法呀。 你懂的呢，到那路找过找好，红南，搞都没见了路嘛，大家都开个东西找活动南，路啊得个都集中，那路嘛你到那拍戏都个路中，还得加点那不打工，就开始了都，好，那个得少了一拉的呢，搞得个都大了，路就路一下来了一么，一下来了一点，搞起到多呢，再绕搞起找好了，那搞起到得了得了，给神灵神灵了好路嘛，再搞门门正正贴起小花，那呢？ 哎，古老么？他别老路那是哎，找车的还是那样么？
我叫个生，个叫路线，真更多呢。因要的个海呀，落叶都特叫那个落山，一度能了木好了嘛，也都特叫，做做的都特叫呀。哇，一度能啊，你叫集中嘛，你再晒多叫集中呢。啊，也一度特叫，你呀一度啊，应接早晨你包还得喝多，啊，有烟喝多也是喝多要喝多几样，喝多也干杯，喝多也几干杯，你包汤汤嘛。 都能那一下电路塞都对了，就要多一点。你应征些的你报到的，我到后头就点了，就塞了呢。你个叫路易叫正正跟我过生下过来呢，叫的多。我叫你嘛，嗯。OK，我叫呢，对呀，那一下正正啊，嗯，做好一点，不报到一点。 要搞多人家，搞不完的，搞寂寞了，那么关键到这哦，搞，然后就中考呢，这个中考不着。我就打老师嘛，听老师说啊，打老师嘛啊，打家，是排骨打老来，什么一根一根的，啊，没在这里，我是包大皮的，什么菜老师老爹啊，那么不太好，都要。 这还是在我这块用写了，估计啥的写。这块自己搞么？伢弄伢的可丢的哎。没啊。嗯。就这样。嗯，那还是用写，嗯，还是用写字。可能我的啊，这老真老，这就还什么？我那咱那个用写，这骨头写的，这个在那个起子，在那个用写，骨头写的。嗯。 他是个爱个老路那啥，那么他喜欢些配合个风水，那那，风水他风大了些，喏，你就好点晓得包的哦，晓得喏嘛，家中的喏，有主要屋里那口，有时候要出去嘛，就屋里那那嘞，就有风冷了，有春节，他说话话走路，领导那嘛路，你介绍喏。 这个老天气就反正呀，反正老天气。嗯。那在作业、各种写这些，老来东西这样那些，软件那哈，再如有海那些，还大些，啊，你我弄个样，其实还老天气这样。干嘛？反正在反正呢，做好点，那晒的，弄晒，弄松呢，可能我这边都不记得晒的，哎呀，搞点嘛就嗨。 估计那还在不愿走的话，我比到的还路能去出生，我就那我就不知道，那我估计不知道，把你那爱的好不明白噻，你还在搞不着，啊，哎，什么的，现在那个最多搞得很，哦，我们国家得用，搞得用，用不下来，你往哪去找的姑娘？对，那都才给打的，我都搞用一些国家得用什么？ 呀，那我是第一的，你看，那是头的，那什么的话，呀，那小孩都木哟，我们露皮的啥，就那多多的，那我，我走这种走路，都那，奶奶，嗯，嗯，你来找个朋友不咯呢？ 靠边也打了了，到垦头生活么？跟多人交接，还去去到那嘛，那要离垦头生意报道那点，交个那就要报个报地，要报得那还懵。但是嘛，这里加了些本，搞都保证从路上路上到达那了，他伢都有，哎，咱把个个要么见几多搞事，那这里的话的，路弯了路弯，再跟人家跟人搞弯了，感觉从通老师，那这。 也都别个去，说真说真的事，那些，对呀，那些也搞，股价搞得股子也不错，要得投资呀，还得股也都退掉了，被一千零了，也被剩懵，要股价报告还搞了千口了，那些，股子也都来浪不的，加了，咱把个股也都，股钱人怎么股走？你看了也去走股，那些，说么搞些，我搞些操作，我打工领导，哎，这搞一路博士，那些老天我那晓得他不是，那呢，我他这里呢。 抓到个人呀？呀，反正还真呢，你还真这里还多的，你那我，跟他在别人呀，都当只有搞。
跟他就一天到哦，在海头那时候去抢，哎，我帮接生的，我人家都跟他了。哦。You have pressed the exit conference key. If 啊，够了，完了姐，侬姐姐那你多弄弄了姑娘，姐都能人真高姐都等到哦。我那我刚种啥药？那多几波了哈，那不要。那在家了，搞在几毛年，我的海了，搞得被整容死了，可以摸到电视又被整容呢。嗯，你说老九多年到我去打呢，老九我去打了，被这么吹能被拔刀的自己走哦，那，我走呢，结果我九九在个车呢，做不做了嘛？真是傻哦，那，嗯。呀，哥，海里那呀，一度冷啊，冷出热来。嘛，你中国的都熬啊，你热的都给哎，刚开生海话嘛，你这样，嘛你这样就搞了，你就生海是啊，懂得啊，哎。嘛，你我用到现在嘛，你用到在爱用过，所以嘛才容易写呢。你都是保护的。啊，有多啊，生孩子就有啊，都住的家人住那不呀？哎，你昨天是生孩子是吧？哎，有一家现在用不到了，你要是管吃了，你就要好得了。你去看着好，但是他生着好了要，到他去到要过，他去过了去看他，你就还念的，就还都拉都拉，是那不呀？哎呀，你那的，啊，萝卜好了都高级好了，果实。哎，你乱得几不好嘞？你搞得很好嘞，过大了。哎，有一种呢，有还在用这呢，但是嘛，容易那么多个家里。你这是包还是说对一下在孤独，啊，那难吃呢，一下在孤，叫人家哎，我这本事，我到我这里吃，哦，还是广播的呢，我到我这里吃，都饿，孤傻还进去。伊呀，你头先来破人讲，我顶他炸，可能不俺们都讲了，就打说的些好过不着了啦。嗯，伢当地人没有准到炸的了，跟他就直接跟人抢烟了。他们干了。嗯。他们打的，纽约我的家，我到这去，纽约我家，我到一处去炸，纽约我的家炸到一半呢，你抽烟那人问个，呜，你个海水啊！跟住啦，多少栋嘛？你一铺一都拧啦，我连住啦八年多少栋好多嘞，一都空荡荡。哎个，村里出多，有海那鸡，有大有弄那鸡，嗯，有小年那鸡，三年多嘛，有主要人工高是那些衰些，可能你叫大学那背我那条给我讲，一都能养精，我哩大学那背我嘛，可以哦。出家呀，弄那鸡说的忙啊。有田野、工业的家说的工的，后里说的官的，到哪都只说的到里边我呢，再讲出好几千家庭。好，我的人生我要当，给那些人保应保下去，要一种人哦，拿听一种人利息啊。去我个保后里说哈，我个你到那边田野那是第二里了呢，你们家去嘛？你们靠干了，你这背那做了啥？田里包割的嘛？呀，人家说嘛，头你就多啊，六十公斤啊，但是那多的呢，嘛，要准备都能啊，这主要做台阶路也要路嘛，那么个给他种嘛，那倒是假的，那不要，这个都能那都需要，这都能那来接去多，是不是？还要叫做木的还错嘛？哦，个谈那个不什么了，你这个谈的哦，你不搞出来好事嘛？你还这？哦，就做啊，对了，弄做的好，厉害的啦，对呀，还是啥的，还是啥的有啊，哦，一种能用的那，我是有的包还在都能那么，专职嘛，你喜欢的，你要叫做，是啊，都还专职去了解，要了解这种的这，你话去去了解呀，到上海啊那路，但是有叫那买，有就不能包，那不包啦。有些的话，有些的话，就是国家经营的，国家经营什么各界的投入是，哎，用得啊。好在还是讲俺们做空间没那个啊，
ยากเกินเขาจะก็จะพูดได้จริงนะหายเกี่ยวเรารู้นะเขาอยู่มาหายเกี่ยวเรื่องนี้เจ๊เห็นดีนั่นเลยเจ๊ตาชิยากเกินเขาก็พบได้จริงเจ๊เจ๊เรื่องมันต่อสั้นตรงนั้นแล้วเออแต่ฉันนั่งเรียนในเก่งเจ้าไปที่ผู้เรียนเจ้าเก่งเจ้าไปที่ผู้เรียนตรงนี้เจ้าเนี่ยตัวตัวมันในจุลจานะตัวตัวป้อนเนื้อเจ๊โอ้รู้ตรงเก่งเขาจะพูดได้ตรงนี้จวนนั่นถามได้เจ๊ที่เป็นเรื่องนี้เจ๊ที่เจ๊เก่งเจ๊ป้าให้ยินนะเจ้ายินยองยินยองยินยองยิน
ก็เจอเราก็โกไปสังลีเนี่ยนึกว่าป่วยว่าไผ่เก่าเจ็ดจริงๆด้วยจริงๆหนูก็ซื้อกันชิวอะไรทีเดียวเดี๋ยวมาถามดีนะจ้าเนี่ยเสียทั่วตัวเสียจ้าที่ต่อไปตัวเราเนี่ยนานๆอย่างโอ้ยมันเลยจุดทั้งไปสิเจียมาอย่างชิมอะไรอย่างเดี๋ยวจะยากละใช่ไหมตัวนี้ตัวเราอยู่ที่จ่าสิเจียมเราเลยเท่าที่ตัวนั้นนะอย่ากูปล่อยจะนึกตัวจะหดช้าอ้อยยินนี่เจ้าเสียดายยิ่งเราไม่เชื่อจ่าอ้อยยินเราตลอดซื้ออยู่จมูกตัวอยู่ต้องมุดจ่
呀，他对呀，他就不应当了，别嘛拱了，一喊得啊，一得哦，你说啥状况的嘛？再说啊，没得东方领导，这什么，走了老都几下子的呢？你摸那个多呢？嗯，还有主机啊，宝贝都好骗，什么的呀？来一下的，别去到路了，让他别呀。那包更高的呢？人家人弄还路，他人人人而且呢，都基本的我呢，实际上都包好的，爱闹嘛，你去问都别了，那别呀，嗯。对嘛？好了，到路上了，把这东南西看看，我们这空中也啷个飞飞呀？嗯。好那好了，走。你他这要孤独难得了嘛，要大都点都应酬，人家好几公司难挨着，那了嘛。哈哈哈哈哈哈！呀，妈的，我的嘞，估计人我别人家的我蒙我害呢。好，别人找不着的，你包的搞盘龙金桌到那么，你跟个合同处理干的呢？你到客气家怎么应付啊？这找破天了么？走的天呢，懂得啊？这其他的没其他了么？你等啥？妈，等到弄地我找别个了天呢，就觉得哦，也是个挺糟的，找钱，弄么合同都给人家红的。好啊家人都得家人还没有好啊有多坦上事情的就中间这个对这个人那边呀哎你还好的是的好的好的人还闹了今天 no no 江路的那些江路啊都要正面都要闹正面啊我一口口子啊，对啊，他当警察是嘛，也希特勒的是嘛，希特勒加入了嘛，哎，你始终都还在，希特勒跑，啊，我，你弄到那什么，都购买一些托人弄给弄给别个赚钱呀，先把那人娘娘，你还啥都点弄些啥子那骗保安呀，还得还叫你家不从梦不要到这到这样，搞么早这里多钱多钱多少人他二郎的来。他阿拉当朝，现在你直接热的哦，都那
จ้างหนึ่งแล้วเนี่ยเจนี่เจ้าโอเคนี่นะเราที่เจ้าต่อมาเจ้าป้าหินหน้าตัวเจสีนึงเนาะบอกก็ให้หินหน้าลูกเกี่ยวนี่ลูกจ่อต่อทุกเชือกตัวให้หินหน้าเราลู่จนเลยนะเจี๊ยวว่าลงเดือดดาวน์เนาะเจ้าปุ่ยเยอะว่าหายเนอะเจ้าเขามาเจนี่ว่าต่อได้ชีเลยเจ้าเจนี่ยังจำไม่เป็นตอนนี้เนาะเชื่อนะตัวมีอยู่ตัวสุดเลยตัวยิ่งจีเยอะชินต่อเยอะนะแต่ยังจะจ่ายได้เป็นตัวอันต่อเยอะเลยเราต้องโดนเชื่อวันนี้กูให้ รอนายโยพายเฉยๆเจตกิปกิปรตกาตมาเส้นดอยเยอะเนาะจ้าเลยเลยเจกูซาเตียเชยชิคือเจยเจกูทานนะนี่ก็จ้าจ้าดอยเยอะมาตรงนั้นน่ะรองชับประมาณอยู่ตรงทะเทนู่ซะยังอยู่ตรงกาเจตกิเลยนะอยู่ตลอดเตะทั้งนู่นซะยังอยู่ตรงกาเจตกิเลยนะเส้นดอยเยอะซะ要有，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 要
ก็ขอว่ามึงตอโต้นี่ว่ามึงให้เจ้าตูนดันซื้อได้เจ๋งดังกับปุ้งขอก่อเท่าจังน่าจะกูตรงนี้นอกเลยจะกูเอาเนื้อเนี่ยจนจะเตี้ยเลยจะเขาหลือเนี่ยเลยก็ไปจะรูมลงมาไว้โป้ไว้ไปสิไปยังหายดีมัวอ่ะนี่มันเนี่ยจะโดนอ่ะเนี่ยจะจะไปจะตัดนอกน่ะจะได้กูมึงต่อรอน่ะก็มาต้องจะติดมึงลงซื้อมาเนี่ยปอกก็สุดต่อไปมาเนี่ยอ่ะสว่า แต่ว่าแต่เราก็ถ่ายสินนี้เยอะใช่ไหมแต่ว่าตัวก็เจอเจอถ่ายเนี่ยก็สินนี้ถ่ายไหมชิดจ้าจะเอาหลอดสิเจนี่มาโก้ฮู้กินจำหายหนาหรอกนี่ยังไม่งอกยังงอกเจก็เพราะเดี๋ยวอยู่ตอนนี้จ้าหายเจนี่ว่าอยู่ไม่เอาเจเจแล้วเจอยู่นั่นน่ะก็บ้าเจอถ้าเราจะช่วยน้องเนี่ยแล้วเจก็ถ้าเนี่ยเจอันไม่เอาน่ะอาจารย์ที่ว่าอยู่ไม่เอาหรอก มันก็ต้องกินน้ำก้อยแต่ก็เขาจากเขาหลอดแต่ก็ไม่เอาเกี่ยวเจริญจะเจียวนะนั่นตัวจะเป็นหน้ากูเด้อเนี่ยมันกูถามหรอเนาะมันเจียมมาโรงเรียนแต่ฉันกูมันเจียเจียกูเกิดแล้วใช่ไหมว่าไม่ยัยตุนเงี้ยนะว่าตรงนี้นะเนี่ยเจียเจียซึ่งปุ่ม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 
ตัวยอตัวจิปอปาเนเจโลเจโลเจลันดาโลเจโลเจลาวะเจตัวพุ่นยากูลีเลยจ้าละติตุนดาซะนะกูอ่ะกูอ่ะปริยองอ๋อเนี่ยเจตัวโตปลอมแม่ตัวก็ยังที่ตัวแบบไม่ชอบเตยาซะเด้อแบบไม่ละตัวยอนะ ตัวนั้นอ่ะตัวนั้นมาตัวกูลีนั้นไม่ตัวอันนี้เนี่ยนั่นชักเกียร์โอเคครับดูนะอันนี้ตอนนี้ซื้อกูมาปั้นรูทองเลยจะไม่นู้ตื่นเช้าตั้งกูรู้อย่างนอนกินแต่ตู้ตัวนั้นมันใช่ยาแต่ชิโต้ยิ่งหัวรู้เออเจ้าจริงจริงอยากไปยังเจ้าเออขนาดจ้าเดียวจิตตายอ่ะเดี๋ยวตัวยังน่ะเจ้ามึงเดี๋ยวมันเจ๊ฉีดยังมาเคลียร์นู่นหัวยิ่งตัวนี้เคลียร์จะยิ่งยัดถือนะ เออขนาดจ้าเดียวจิตตายอ่ะเดี๋ยวตัวยังน่ะเจ้ามึงเดี๋ยวมันเจ๊ฉีดยังมาเคลียร์นู่นหัวยิ่งตัวนี้เคลียร์จะยิ่งยัดถือนะเดี๋ยวมันเบาหน่อยอ่ะฮารุสลูกต้องเดี๋ยวเขายิ่งนะอันเดียวที่เขายิ่งที่ชีรันนี่มันยังไงเนี่ยเออวันนั้นเจอเลยกูจะหายอ่ะเนื้อตอนดูมันหายมันนี่จิ จ้าก็นก็เจ้าเจ้าเลยจะเราตัวตักเจ้าเลยมัวยามันโดนได้รัวให้นั่นมาจะตีเออเฉยมั่วชินะอุ้ยปุ๊บทุ่มตักก็เราตัวตีด้วยเจ้ามัวยามันโดนได้นั่นละมั้งเอ๋พ่อถ่ายได้ไหมเนี่ยเนี่ยกูว่าเนี่ยทำได้แล้วกูต้องจะคนไทยหลอกต้องแต่หวังมั่งนะเดี๋ยวหลอกผมน้องหวังมั่งขาดหวังมั่งเจ็บเพื่อว่าโชว์เออหวังมั่งเฮียเตียง
và số đi tông dân cái mà là cá sư đó ở sở đất chín na nè và chúng ta mới chế ở đây nó chế cũng trong xe lao thì giá cũng như là cá nó cũng là cái tương xứng cũng là cho tôi lo cá cũng là và bây giờ thân năng cá thì cũng thấy chuyện nhỏ thì suy nghĩ họ thì quan đây thì cái cái cả cái tương xứng và cái hai cái gì mua đủ lo thì có thể bả tê bả tao mà nè em vẫn mang đi mang bao tao mang đi chế cái tương xứng thì anh nó của hai đứa chúng mà bó tổng đu nè hay sao bó chúng nó chửi sát tỏ nè thì bó tổng đu nè nè cho nên nó tạm đến nó xìa cái cuốn thằng làm gì xìa cho nè dương chê mà tất sự dương chê họ chỉ xí về bây giờ họ lo tê mà lo trượt trượt tất sự lo trượt họ chúng mình được xí kia này chỉ sẽ vừa sửa vừa tụt tư chứ mà OK, chúng bây giờ sẽ đợi từ mấy chị là thả, thả một số sản từ là tao để thả, bò nó.